평화롭던 어느 겨울날 사단의 전설로 회자되는 엄청난 사건이 일어났다. 그 사건은 아주 사소한 일로부터 시작되었다. 아 시끄러. 저 어떤 자식 코를 이따 그러거라. 어떤 새끼가 탱크를 삶아 처먹었나 이씨. 야 얼른 깨우던지 시동을 끄든지 해줘. 야 불 켜. 예 알겠습니다. 어떤 놈이 코를 이따위로 진짜. 야 케빈 일어나. 이렇게 하는 증서 good morning. What's up? Good morning. 굿모닝가. 네 코 고는 소리 때문에 소대원 전체가 잠을 못 자잖아. 내가 코 골았어? Oh my God. I'm sorry. I'm sorry. 냅둬라. 이등병이 얼마나 힘들었으면 그렇게 코를 골겠냐. 물론 나 이등병 땐 저랬다간 뒤지게 맞았겠지만 안 그러냐 호창아? 알겠습니다. 제가 잘 알아듣도록 타이르겠습니다. 자 취침소 나가겠습니다. 둘, 셋. 잠깐. 야 케빈, 너 이리 와봐. 이병 케빈. 오늘도 고참들의 숙면을 방해할 수 있으니 만반의 준비를 해야지. 코 앞으로. 코 앞으로. 오 마이 갓. 얼른. 굿나잇. 소등해라. Oh my god. 야 목소리가 왜 그래? 빨리 자리 바꿔. 뭐 그래도 임마 수입이야 임마 웨딩 차이나. 자 취침소 나가겠습니다. 둘, 셋. 나는 저 자식이 코를 골아서 코를 막아놨더니 입으로 코를 골고 있어. 야 케빈 일어나. 이렇게 증상. 또코고 뭐야? I'm sorry. I'm sorry. I'm sorry. 괜찮아. 또 다른 방법이 있으니까. 답답해 죽겠다. Oh my god. 야이 코끼리 새끼 좀 어떻게 해봐야 마취총을 쏘든지. 씨. 케빈 방독면 눈쪽 유리가 깨져 있습니다. 그 어떤 방법을 써도 케빈의 코골이는 멈출 수 없었고 됐으면 저걸. 그로 인해 그 끔찍한 사건은 일어나기 시작했다. 전체 비상이다, 비상! 어이, 이 밤중에 무슨 일이십니까? 이번에 새로 부임하신 사단장님께서 각 부대를 방문하고 계시는데 일정이 바뀌어서 내일 우리 부대를 방문하시기로 했다. 지금 이러고 있을 시간 없어. 그래서 지금부터 환경 미화 작업을 실시하겠다. 실시! 빨리! 환경 미화 작업. 빨리. 자, 빨리 사단장님 오신다니까. 알겠습니다. 방어. 그렇게 되겠어요. 빡빡 부시러 빡빡. 야, 알겠습니다. 빨리. 그 전설적인 사건이 일어난 악몽의 하루가 찾아왔다. 중상. 바로. 야, 이성덕 중령. 야, 오랜만이다. 네, 중경 이성덕. 야, 군기든 저거기는. 진급 축하드립니다. 들어가시죠. 업무 보고 드리겠습니다. 야, 됐어.
됐어. 업무 보고는 무슨 업무 보고. 야, 너가 딱딱한 거 질색인 거 몰라? 아니 그래도 아하, 이거 괜찮아. 평소대로 해, 평소대로. 잘들 있었나? 소령 이항호 삼중대장 이중대장 이은철 일중대장 소위 황제서 하나 김소하나 좋아. 자 들어가시죠. 우리 말이야, 오래간만에 병사들하고 공항만 찾아. 음료수 내기 어때? 예. 아니 뭐 축구 말입니까? 예 알겠습니다. 새로 취임한 사단장님은 부하들과 격이 없이 지내는 소탈한 성격의 소유자였다. 하지만 그건 자기 생각일 뿐이었다. 사단장님께서 병사들과의 축구 시합을 시청하셨다. 지금은 전시 상황이나 마찬가지다. 정신들 똑바로 차리도록. 알겠나? 예, 알겠습니다. 일중대장. 예, 너 지금 당장 지뢰 탐지병을 데리고 연병장에 가서 돌을 골라낸다. 1cm 이상은 무조건 골라내. 알겠나? 예, 알겠습니다. 이중대장. 예. 연병장에 축구 라인 그리는 건 어떻게 되고 있나? 걱정 마십시오. 미대 출신 병사들을 투입했습니다. 그래, 한번 볼까? 저게 뭐야? 우측 라인이 삐뚤삐뚤하잖아. 당장 무전쳐. 예, 무전병. 네. 체르세븐 여긴 독수리 우측 라인 삐뚤빼뚤 하다는 통보. 다시 기 바람. 정확히 수신하였는지. 네. 정신 똑바로 차려. 사단장님하고 축구 시합하는 게 장난인 줄 아나? 아, 피파 공인구 살아간 행보관은 지금 위영소를 통과하고 있습니다. 그럼 병사들 대표는 준비됐나? 네. 찾다 하면 똑부린 선천성 개발 지무군 병사들로만 11명 준비했습니다. 사단장님의 드리블을 방해하거나 태클 거는 놈은 가만두지 않겠다. 걱정 마십시오. 다 교육했습니다. 좋아. 자, 그럼 다들 최선을 다해주기 바란다. 알겠나? 예, 알겠습니다. 역시 사단장님. 그 시합은 18대 0이라는 스코어로 사단장님 팀의 승리로 돌아갔고 사단장님은 혼자 18골을 넣는 대활약을 펼치셨다. 사단장님 팀 아, 그 뛰고 났더니 배가 고프다. 아, 그러십니까? 그럼 이 부대 앞에 한정식 잘하는 곳이 있습니다. 가시죠. 야, 예. 한정식은 무슨 한정식? 너 신경 쓰지 마. 오래간만에 말이지. 병사들하고 같이 식사하자. 오케이? 예. 아, 예, 알겠습니다. 저 씻고 계십시오. 가자고. 예. 중상! 지금부터 사단장님 저녁 식사 비상대책 회의를 시작하겠습니다. 오늘 메뉴는? 네, 오늘의 메뉴는 된장국, 일명 똥국, 맛김, 두부조림, 멸치볶음, 김치 이상입니다. 뭐 똥꼬? 사단장님 오시는데 절대 안 돼. 다른 거로 준비해. 아, 그게 시간이 없어서 불가능합니다. 군대에서 불가능이 어디서? 안 되면 근처 식당에다 배달을 시켜. 뭐 하고 있어? 빨리 전화해. 예, 알겠습니다. 후식으로 버블티 어떻습니까? 버블티. 그거 말고 유자차 어때요? 유자차. 아니 그러지 말고 화채로 하고요. 또 메뉴는 도가니탕. 나이스 도가니. 야, 이게 다 뭐냐? 레스토랑도 아니고. 요즘 이런 메뉴도 나오나? 아, 예, 그게 예, 저희 부대에서 한 달에 한 번 있는 특별 메뉴가 나오는 날이 마침 오늘입니다. 오, 정말이냐? 예, 감사합니다. 오, 그래, 좋아. 자, 그럼 맛있게 먹자. 잘 먹겠습니다. 넌 고향이 어디냐? 이병 케빈
I'm from Miami에서 왔습니다. 오, 교포냐? 너 자원 입대했어? Yes, sir. 야, 이런 멋지다 이거. 살아있네. 어? Thank you. 오케이. 오, 오, 오. 먹자. Yeah. 야 임마 버릇 없이 어디 사단장님한테 괜찮아. 보시잖아. 아, 시간도 됐고 이젠 집에 가야겠다. 예 그러시겠습니까? 자 가시죠. 뭐야? 선생님께 전화 왔습니다. 아, 여보, 나야. 뭐? 아이, 당신 또 그 얘기야. 당신 콜스톤머니 내가 날린 게 아니래도 당신 아이디도 몰라요 나는. 글쎄 아니라니까 그러네. 뭐? 당신 말 다 했어? 그래 안 들어간다. 내가 더러워서 안 들어간다. 아니 저 무슨 일이 있으십니까? 야 이정녀. 예. 나 오늘 여기서 하루만 재워주라. 괜찮지? 예 알겠습니다. 자 그럼 가시죠. 제 관사로 모시겠습니다. 아하하, 내가 미안해서 어떻게 그러냐. 나 그렇게 눈치 없는 놈 아니야. 어? 내 그냥 병사들하고 내부반에서 잘 테니까 그런 줄 알아. 신경 쓰지 마. 신경 쓰지 마. 예 알겠습니다. 행복아 예, 형사 김봉남. 보일러병한테 연락했나? 네, 기름 다 때려 넣으라고 지시했습니다. 좋아. 침낭은? 네, 엄굴 대장이 히말라야 14자 등만 때 사용했던 것과 똑같은 제품을 사와가 지금 국방생 낙하로 사치하는 중입니다. 좋아. 자 그럼 가장 중요한 사단장님의 잠자리는 누가 맡을 건가? 뭐야 아무도 없어? 군인이 이렇게 용기들이 없어? 이성덕 대대장님, 저희 소대가 맡겠습니다. 오 황소희 그래 니네 소대가 모두가 아니오라고 할 때 예라고 하는 게 진정한 용기라고 배웠습니다. 제게만 맡겨주신다면 이 지구상에서 가장 편안한 엄마 품 같은 잠자리 제가 선물해드리겠습니다. 안 됩니다. 절대 안 됩니다. 아시겠습니까? 아니 왜 안 된다는 거야? 벌써 다 얘기를 했다고! 케빈 그 자식 코 한번 골면 난리 납니다. 예? 탱크가 지나가는 것 같습니다. 근데 어떻게 사단장님하고 같이 잡니까? 아니 근데 넌 왜 그걸 이제서야 얘기하는 거야 이 자식이! 뭐 언제 물어는 보셨습니까? 이러면 되겠구만. 뭐 어떻게 말입니까? 오 마이 갓. Why? 여기 어디야? 무서워. 오늘은 아무것도 묻지 말고 그냥 여기서 자라. 내가 사단장이 되려면 어쩔 수 없어. 언젠간 너도 날 이해하게 될 거야. What are you talking about, sir? 어머니 안녕하세요. 중상. 야 신경 쓰지 마. 편하게 해 편하게. 예, 알겠습니다. 야 소대장. 소위 황채성. 저 아까 미국에서 온 애 있잖아. 그 켈빈인가? 걔 얘기나 좀 하다 잘라고 그랬는데 어디 갔어? 그 케빈이란 친구는 코를 너무 심하게 골아가지고 오늘 다른 데서 재웠습니다. 야야야. 막 코가 고는 게 뭐 대단한 거라고 딴 데서 재우고 그래. 아니 그래도 너무 심하게 코를 골아가지고. 야야야야야. 난 말이야 잠들면은 누가 업어가도 몰라요. 얼른 내려와. 얼른 내려와. 예 알겠습니다. 그래. 아유 이놈 참 잘하는구나. 그래. 야, 나도 그 CSI 매니아야 매니아. 그 반장 있지 반장. Oh yes, Grissom 반장 number one. 그래. 우리 잘 통한다. 아유, 야 이제 자자. 자자 이제. Yes, sir. Good night. Have a good jam. 오케이, 굿잠.
케빈, 오늘은 절대로 코 골지 마라. 코 골면 죽일 거다. 아주 살짝만 골아도 죽일 거다. 숨소리가 커도 죽일 거다. 이를 갈아도 죽일 거다. 알겠나? 오 마이 갓. 어떡하지? 오늘은 절대 코 골면 안 되는데. 수고하겠습니다. 그래, 안 자면 되잖아. 안 자면 코 안 골 거 아니야? 잠들 뻔했어. 큰일 날 뻔했네. No, 안 돼. 오늘은 절대 잠들면 안 된다고. 참아, 케빈. 참아야 돼. 뭐야? 어떻게 된 거지? 설마 내가 잠든 거야? 오 마이 갓! 아휴, 난 무슨 전쟁이 난 줄 알았네. 무슨 포탄 터지는 소리인 줄 알았네. 얼굴 보는구나 얘가. 아휴. 저기 사단장님, 잠을 다른 곳에서 주무시는 게 어떻습니까? 아휴, 야 괜찮아. 신경 쓰지 마. 아니, 그래도 좀 오죽 피곤하면 이렇게 코를 골겠냐. 그리고 내가 지금 딴 데로 옮기면은 얘가 뭐가 되겠니? 그냥 자라. 자. 어떡합니까? 몰래 끌고 제가 말입니까? 잘 잤다. Morning. 굿모. Why? 오 마이 갓. 설마 내가 또 성생. 아닌데 별일 없었나? 왜? 그게 저기 사단장님은? 사단장님 저쪽에 사단장님. 야, 이거 어떻게 나가요? 도대체 무슨 짓을 한 거야 지금? 에라이, 야 빨리 부장 불러와 빨리. 메딕. 구 사단장님은 고막 이상으로 큰 수술을 받으셨다는 소식이 들려왔고 두 번 다시 우리 부대에 오지 않으셨다. 딱 웃고 즐기다 보니까 끝나버렸네. 정신 똑바로 차리겠다. 부대 앞에 중국집 진짜 그때 먹은 장면 정말 평생 잊을 수가 없어. 미필적 고의에 의한 사랑. 사랑하는 게 죄인이라면 저 같은 사람은 사형이죠. 변호사님끼리도 이런 농담 하시나요? 예를 들면 뭐 잘생긴 게 죄라면 난 사형. 네, 변호사도 헛소리 많이 합니다. 정신 차리실 수 있어요. 아, 네네네.